Hello, hi, welcome to my channel Lucky Vlogs. I hope you all are good and this is my first vlog. And ఇప్పుడు మేము డిన్నర్కి వెళ్తున్నాం బయటికి. GSM మాల్ మదినగూడలో ఉంది. అండ్ మాల్కి వెళ్ళేసి డిన్నర్ చేసేద్దాం అనుకుంటున్నాం. అండ్ మా తమ్ముడు ఇంకా మా సిస్టర్ వాళ్ళు వచ్చారు. డిన్నర్కి బయటికి వెళ్దాం అక్క అంటే రెస్టారెంట్కి వెళ్దాం అనుకున్నాం. సరే అని చెప్పేసి మాల్కి వెళ్ళేసి ట్రైన్ రెస్టారెంట్కి అయితే వెళ్దాం అనుకున్నాం. ఇంటి దగ్గర నుంచి మాల్ అయితే చాలా దూరం, కాకపోతే నేను ఫాస్ట్లో పెట్టేశాను. చూసారు కదండి, కనిపిస్తుంది అదే GSM మాల్. లోపలికైతే వెళ్ళిపోదాం. రెస్టారెంట్ వెళ్దాం అనుకున్నాం, కానీ చాలా రష్ ఉందని చెప్పేసి కొద్దిసేపు ఆగమన్నారు, టైం పడుతుంది అని చెప్పేసి అన్నారు. సరే అని మేము మాల్ అంతా తిరుగుదామని ఒకసారి తిరిగేస్తున్నాం. ఇంకా పిల్లల గేమ్స్ దగ్గరకు వచ్చాము. డిజైన్ నాకైతే చాలా అంటే చాలా నచ్చేసింది. వచ్చేసామండి ట్రైన్ రెస్టారెంట్కి. చాలా బాగుంది కదా, నాకైతే చాలా అంటే చాలా నచ్చేసింది. ఫస్ట్ టైం వెళ్ళామండి మేము, ఎట్లుంటుందో అని, కానీ బాగుంది. ట్రైన్ ట్రాక్ అయితే ఇదేనండి. ఆర్డర్ అయితే ఇచ్చేస్తున్నాం, రావడమే ఆలస్యం. చూస్తున్నారు కదండి. అండ్ ఇంకా మన ట్రైన్ అయితే వచ్చేస్తుంది, మనదే. మా ఆయన పక్కకి నుంచి వీడియో తీస్తున్నారు. చూడండి, వచ్చేసింది మన ట్రైన్. మేము ఏం ఆర్డర్ ఇచ్చామో కూడా ఒక్కసారి చూసేయండి. చికెన్ పులావ్ అండ్ చికెన్ బిర్యానీ. పులావ్ అండి, చికెన్ పులావ్ అయితే బాగుంది, చాలా అంటే చాలా బాగుంది. బిర్యానీ బాగుంది అండ్ పీసెస్ బాగానే ఉడికాయి, సూపర్. చేయి కాలిపోయిందండి. అండ్ నెక్స్ట్ బిర్యానీ వేసుకున్నాం, చికెన్ బిర్యానీ, కానీ మరీ అంతగా టేస్ట్ లేదు బిర్యానీ. పులావ్ బాగుంది.
ఆర్డర్ ఇచ్చేసాము. మాకు బిర్యానీ అంతగా నచ్చలేదు, అందుకని మళ్ళీ పులావ్ చేసాం. ఇంకా తినేసి వెళ్ళిపోతున్నామండి. నైట్ అయిపోయింది, లేట్ అయిపోయింది, షాప్స్ అన్నీ క్లోజ్ అయిపోయినాయి. మాల్లో అన్నీ క్లోజ్ అయిపోయింది. వెళ్ళిపోతున్నాం. బాయ్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.